పవిత్రనామ జపం దాని యొక్క ప్రాముఖ్యత అన్న విషయం చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ పూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో ఈరోజు భగవంతుడి యొక్క ఈ పవిత్ర నామ మహిమలు ఏమిటి అన్నది చూద్దాము. నామం వల్ల ఈ పవిత్ర నామం మరి మన యొక్క ఈ యుగం ఏమి యుగంలో ఉన్నాము? ఎవరైనా 4 యుగాలు చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. 4 యుగాలు ఉన్నాయని చెప్పుకున్నాము. 4 యుగాల్లో 4 మార్గాలు ఉన్నాయి భగవంతుని చేరడానికి అని చెప్పుకున్నాం. 4 యుగాలు ఏమిటి, ఆ 4 యుగాల్లో మార్గాలు ఏమిటి అనేవి ఎవరైనా చెప్పగలిగితే ఒకసారి చాట్ బాక్స్ లో టైప్ చేయండి, చూద్దాము. తర్వాత ఆన్సర్స్ కూడా చూడొచ్చు. ఓకే, సో మాయాపూర్ యాత్ర విషయాలు మీకు బహుశా కనిపించే ఉంటాయి. అవి అన్ని కూడా చూస్తూ ఉండండి. మీకు ఇంట్రెస్ట్ ఉంటే మీరు వెళ్ళొచ్చు, ఎందుకంటే ఫెసిలిటీస్ అవి మంచి ఉన్నాయి. తర్వాత అన్నీ కూడా శ్రద్ధగా మీకు చూపించడం జరుగుతుంది. భోజనము, వసతులు అన్నీ కూడా ఏర్పాట్లు చాలా మంచివి చేశారు కాబట్టి. ఓకే, సో ఆన్సర్స్ వచ్చాయి, చూద్దాము మనం అడిగినటువంటి ప్రశ్నకు. ఒక నిమిషం ఆన్సర్స్ చూద్దాం. నిమిషం. ఓకే, ఓకే, సో సారీ. ఓకే, చాలా ఆన్సర్స్ వచ్చాయి, వెరీ గుడ్. సో రేణు మాతాజీ సత్య త్రేత ద్వాపర కలియుగాలు కరెక్ట్. ఉషాకుమారి మాతాజీ సత్య త్రేత ద్వాపర కలియుగాలు. రాజేశం ప్రభుజీ సత్య త్రేత ద్వాపర కలియుగ.
శివలీల మాతాజీ సత్య త్రేత ద్వాపర కలియుగ. ఉషా కుమారి మాతాజీ సత్యలో మరి ఫుల్ సత్వగుణం, త్రేతాయుగంలో యజ్ఞాలు, ద్వాపరలో అర్చనాలు, కలియుగంలో నామస్మరణ. సత్యయుగంలో తపస్సులు చేసేవారు, త్రేతాయుగంలో యజ్ఞాలు, ద్వాపర యుగంలో అర్చనలు, కలియుగంలో నామస్మరణ. మురళీ శంకర్ ప్రభుజీ సత్యయుగ యజ్ఞం, త్రేత ద్వాపర కలియుగం నామ జపం. సత్యయుగంలో తపస్సులు, త్రేతాయుగంలో యజ్ఞాలు, ద్వాపర యుగంలో అర్చనలు చేయాలి. సో రేణు మాతాజీ యజ్ఞం, తపస్సు, జపం, కీర్తనం. సో ఓకే, ఇక్కడ ఇది ఒక్క విషయంలో అందరూ కొంచెం మిస్టేక్ వచ్చింది. త్రేతాయుగ రాజేశం రంగా నరసింహం ప్రభుజీ కృత త్రేత ద్వాపర కలియుగ యుగాలు అందరూ కూడా కరెక్ట్ గా చెప్పారు. వెరీ గుడ్. అయితే ఏ యుగంలో ఎలా భగవంతుని పొందుతాం అనేది కొంచెం అటు ఇటుగా కొన్ని విషయాలు. ఉషా కుమారి మాతాజీ ఒక 3 కరెక్టే అయినాయి. ఒకటి సత్యయుగంలో తపస్సు అన్నది ఒకటి మాత్రం కరెక్ట్ కాదు. రేణు మాతాజీ యుగాలు చెప్పారు. యజ్ఞము, తపస్సు, జపము, కీర్తన, ఇది కూడా ఫస్ట్ 2 అటు ఇటు అయ్యాయి. సో సత్యయుగంలో తపస్సు, త్రేతాయుగంలో యజ్ఞాలు, ద్వాపర యుగంలో జపాలు, కలియుగంలో కీర్తన. తర్వాత రంగా నరసింహం ప్రభుజీ కృత యుగాల పేర్లు చెప్పారు కరెక్ట్ గా. వెరీ గుడ్. రాజేశం ప్రభుజీ త్రేతాయుగంలో యజ్ఞాలు, ద్వాపర యుగంలో పూజలు, అర్చనలు, ఏదైనా ఒకటే కరెక్టే. కలియుగంలో నామస్మరణ కరెక్ట్. అయితే మరి సత్యయుగంలో ఏమిటి అంటే తపస్సు అని చెప్పాలి. శివలీల మాతాజీ శ్రవణము, మననము, జపము, భక్తి, అదంతా కూడా శ్రవణం, అదంతా కలియుగంలో చేయవలసింది. భగవన్నామ శ్రవణం చేయొచ్చు, మననం చేయొచ్చు, జపం చేయొచ్చు. సో అది కలియుగంలో. సో ఇది ఆర్డర్ గుర్తుపెట్టుకోండి. సో మనం సత్యయుగంలో తపస్సు, త్రేతాయుగంలో యజ్ఞం, ద్వాపర యుగంలో అర్చన లేదా పూజలు, కలియుగంలో నామస్మరణ. ఆ నామస్మరణ అనేది కీర్తన ద్వారా గాని జపం ద్వారా గాని చేయవచ్చు. సో ఈ పవిత్ర నామం ఈ యుగానికి, అంటే ఈ మనం ఉన్నది ఏ యుగం? కలియుగం. కలియుగానికి సార్వత్రిక మరియు ఏకైక మతము అని చెప్తున్నారు. సో మరి అంటే ఇంగ్లీష్ కూడా షేర్ చేస్తాను. ఇది ఇంగ్లీష్ లో కూడా ఉన్నది. The holy name is the universal and supreme religion for this age. అంటే ఈ కలియుగానికి అది యూనివర్సల్, అంటే ఈ విశ్వవ్యాపకంగా కూడా సార్వత్రిక ఏకైక మతం. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ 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 గతిర్ అన్యథా. ఈ కలియుగంలో వేరే దారి లేదు. హరినామమే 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 కేవలం. కలౌ అంటే కలియుగంలో, నాస్త్యైవ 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 అంటే లేదు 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 అంటున్నారు. ఏమి లేదు? గతిర్ అన్యథ వేరే దారి లేదు అని. దేనికి? భగవంతుణ్ణి చేరడానికి. ఇది నారదీయ పురాణంలో ఉన్నదన్నమాట. సో బృహన్నారదీయ పురాణం. సో హరేర్నామ కేవలం ఈ కలియుగంలో ఈ వేరే దారి లేదు, ప్రత్యామ్నాయం లేదు, వేరే మార్గం లేదు. ఆధ్యాత్మిక పురోగతికి ఈ పవిత్ర నామమే భగవంతుడి నామం కంటే వేరే దారి లేదు అని చెప్తున్నారు. సో సనాతన గోస్వామి మరియు ఈ ట్రాన్స్లేషన్ టచ్ స్టోన్ అంటే సనాతన గోస్వామి స్టోరీ ఏమిటో చూద్దాం. ఆయన కథ ఇక్కడ చెప్తున్నారు. ఈ సనాతన గోస్వామి అని ఇక్కడ 6 గోస్వాములు అంటే
మరి ఇలా అతి భక్తిలో పరాకాష్ఠలో ఉన్నవాళ్ళు, వాళ్ళు ఇంద్రియాలను వాళ్ళను జయించిన వాళ్ళు కాబట్టి గోస్వాములు అనే పేరు వాళ్ళకు వస్తుంది. ఈ చైతన్య మహాప్రభువుకు ఒక 6 ముఖ్య శిష్యులు ఉండేవారు, 6 గోస్వాములు. వాళ్ళల్లో ఈ సనాతన గోస్వామి ఒకరు. సో ఈ సనాతన గోస్వామి రూప గోస్వామి యొక్క నెఫ్యూ అన్నమాట, మేనల్లుడు. వాళ్ళు కాశీ వారణాసిలో ఒక బ్రాహ్మణుడు ఒకసారి శివుడిని ఈ రకంగా ప్రార్థించాడట, నా కుమార్తెనిచ్చి పెళ్లి చేయాలనుకుంటున్నాను కానీ డబ్బు లేదు, దయచేసి నాకు డబ్బు ఇవ్వండి అని. అప్పుడు శివుడు అతనితో బృందావనానికి వెళ్ళి సనాతన గోస్వామిని కలవండి, మీ కుమార్తె వివాహానికి మీకు కొంత సంపద ఇవ్వమని అడగొచ్చు అని చెప్పాడు. అయితే ఈ బ్రాహ్మణుడు మరి కాలినడకని ఈ బృందావనానికి వెళ్ళి అక్కడ సనాతన గోస్వామి అనే వ్యక్తి ఆచూకీ కోసం అక్కడ గ్రామస్తుల్ని అడిగాడు. వాళ్ళందరూ కూడా అతనికి తెలుసు కాబట్టి వాళ్ళు అతని యొక్క నివాసాన్ని చూపించారు. అయితే సనాతన గోస్వామి మరి కాళ్యహృద అనే యమునా నది కాళీయహృద అనేటటువంటి ఒక ప్రదేశంలో యమునా నది దగ్గర ఆయన మరి జపం చేసుకుంటున్నాడు, భజన చేసుకుంటున్నాడు. అది కాళీయహృద ఏమిటి? ఇది మనం కాళీయుడు అనేటటువంటి ఆ సర్పాన్ని చూసాం. దానిని మరి శ్రీకృష్ణుడు దాని గర్వాన్ని అణచడం, ఆ తర్వాత అది మామూలుగా ఉండటం జరిగిందని మనం చదువుతూ ఉంటాము భాగవతంలో. సో ఈ కాళీయహృద అనే యమునా అనే స్థానంలో అనే ప్రదేశంలో యమునా నది దగ్గర ఈ సనాతన గోస్వామి ఆయన మరి జపం చేసుకుంటున్నప్పుడు ఈ కాళీయహృద యమునా నదికి దగ్గరగా ఉంది ఈ ప్రదేశం కాబట్టి ఆ చుట్టుప్రక్కల ప్రాంతం అంతా కూడా ఇసుకతో నిండి ఉంది అని చెప్తున్నారు. మరి యమునా నదులు, ఇలాంటి సముద్రాలు, ఈ పెద్ద పెద్ద జలాశయాలు ఉన్న చోట మరి శాండ్ ఉంటుంది, ఇసుక ఉంటుంది. అలా చుట్టూ ఇసుక నిండి ఉన్నది. ఈ సనాతన గోస్వామి పాపం ఆయన ఒక చిన్న బట్ట మాత్రమే కట్టుకుంటూ ఉండేవారు, ఎందుకంటే వాళ్ళు ఋషుల్లాగా ఉండేవారు కాబట్టి. ఆయన రోజు మరి ఇంటింటికి వెళ్ళి భిక్ష అడుగుతూ ఉండేవారు, చిన్న ప్రసాదం తెచ్చుకుంటూ భగవంతుడికి ప్రసాదం కోసం ఆయన భిక్ష అడిగి ఒక చిన్న చపాతి, ఆ రోజుల్లో మరి అక్కడ చపాతి తినే ప్రదేశం, ఒక చపాతి కూడా ఉప్పు లేకుండా తినడం చేసేవాడు. ఇంకంతకంటే ఆయన అంటే భిక్షాటనకు వెళ్ళి కూడా భగవంతుడి ప్రసాదం ఇవ్వమని అర్థించేవారు. ఉప్పు లేని ఒక్క చపాతి మాత్రమే తినేవారు. అయితే ఈ బ్రాహ్మణుడు ఆయన కుటీరానికి వచ్చి మరి ఇక్కడ ఏం చెప్పారు, ఈ భగవంతుడిని శివుణ్ణి ప్రార్థిస్తే ఒక బ్రాహ్మణుడు నా కుమార్తెకు పెళ్లి చేయాలి కానీ నా దగ్గర డబ్బు లేదు అని అడిగినప్పుడు ఏం చెప్పారంటే బృందావనానికి వెళ్ళి ఈ సనాతన గోస్వామిని కలవండి అని చెప్పారు. కాబట్టి నువ్వు కొంత కలువు, అతన్ని కొంచెం డబ్బడుగు, నీ కుమార్తె వివాహం కోసం అని శివుడు సలహా ఇవ్వడం జరిగింది. అయితే ఈ సనాతన గోస్వామి ఎలా ఉన్నారో మనం ఇక్కడ చూసాం. ఆయన మరి ఈ యమునా నది ఒడ్డు, ఈ కాళీయహృద అనే చోట యమునా నది ఒడ్డు మీద కూర్చుని ఆయన నామస్మరణ చేసుకుంటూ ఉండేవారు. అయితే మరి భిక్షాటన కూడా ప్రసాదం తీసుకుని భిక్షాటనతో ఆయన ఒక్క చపాతి ఉప్పు కూడా లేకుండా తింటూ ఉండేవారు. సో ఈ బ్రాహ్మణుడు వచ్చాడు ఈయన దగ్గరికి, వచ్చి నేను ఇట్లా శివుడి దగ్గరికి వెళ్ళాను, మిమ్మల్ని కలవమని చెప్పారు, ఆయన నువ్వేదో ధనం ఇస్తారు నా కుమార్తె పెళ్లికి అని చెప్పారు, అందుకని వచ్చాను అని చెప్పి ఈయనతో చెప్పడం జరిగింది. అప్పుడు సనాతన గోస్వామి, నా దగ్గర ఏ ధనాలు మరి లేవు, ఆస్తులు, కానీ నీకు కనిపిస్తూనే ఉండి నేను ఒక చిన్న బట్టతో మాత్రమే ఉన్నాను, నా దగ్గర ఇంకేమీ లేవు అన్న విషయం ఆయన చెప్పడం. అప్పుడు భగవంతుడు
ఏమనుకున్నాడు మనసులో, శివ అబద్ధం చెప్పలేరు కాబట్టి శివుడు ఆయన అని చెప్పేసి పరమేశ్వరుడు గురించి ఆలోచిస్తూ ఆయన ఒక రాయి ఏదో ఉండేదట. ఆ రాయిని ఇదివరకే ఆయన మరి దాన్ని గౌరవించటం, అది పూజించటం జరిగింది. దాని గురించి ఆయన మర్చిపోవడం జరిగింది కూడా. కాబట్టి ఆ బ్రాహ్మణుడి దగ్గరికి వెళ్ళి, ఆ యమునా నదిలో దగ్గరకు వెళ్ళి అక్కడి నుంచి కొంత ఇసుకను నువ్వు తొలగించి నీకు అక్కడ ఆ రాయి కనిపిస్తుంది. నేను ఇదివరకు ఆ రాయిని చాలా పూజించేవాణ్ణి అని చెప్తారు. అయితే ఎక్కడో మట్టిలో ఈ ఇసుకలో ఇరుక్కునుంది, నాకెక్కడనేది గుర్తులేదు. కానీ నువ్వు అక్కడికి వెళ్ళి ఆ నది దగ్గరికి కొంత ఈ ఇసుకలో నువ్వు వెతుకు, నీకు ఆ రాయి కనిపిస్తుంది. కరెక్ట్గా ఎక్కడ ఉన్నది అనేది నాకు గుర్తులేదు అని చెప్పి ఆ బ్రాహ్మణుడికి చెప్పడం జరిగింది. అయితే ఈ బ్రాహ్మణుడు ఈ టచ్ స్టోన్ అంటే ఆ నగ అంటున్నారు, అది దొరికింది. దానికి ఒక నగ ఉన్నది, దొరికి అది ఏమిటి అంటే ఇనుముతో చేసినది. అయితే ఆ ఇనుము ఇతను పట్టుకోగానే అది బంగారం అయిపోయింది. కాబట్టి ఆ బ్రాహ్మణుడికి చాలా చాలా సంతోషం అనిపించి సరే ఇట్లా పరమేశ్వరుడు నన్ను ఇలా బృందావనానికి రమ్మన్నాడని కృతజ్ఞతతో నా యొక్క ప్రార్థనను ఆయన ఆన్సర్ చేశాడు అని చెప్పి ఒక కృతజ్ఞతా భావంతో ఉన్నాడు. సో నేను ప్రార్థించినందుకు శివుడు నన్ను కరెక్ట్ ప్రదేశానికి పంపించాడు, నా ప్రార్థనకు ఆయన నా ప్రార్థనను ఆలకించాడు అనేటటువంటి కృతజ్ఞతా భావంతో ఉన్నాడు. అయితే ఇంటికి తిరిగి వెళ్ళేటప్పుడు కొంచెం దురాశ ప్రారంభమైందనమాట. ఎందుకు ఇది వచ్చేసరికి ఈ డబ్బు దురాశ ప్రారంభమై ఈ విధంగా ఆలోచించడం మొదలుపెట్టాడు. ఏమని, సనాతన గోస్వామి ఈ రాయితని ఎందుకు మట్టిలో పెట్టాడు, అక్కడేమీ ఉపయోగం లేదు, ఇంకా ఎన్నో ఉండుంటాయి ఆయన దగ్గర విలువైన నగలు దీని ద్వారా అని చెప్పేసి ఇతనికి ఒక ఆలోచన వచ్చి మళ్ళీ సనాతన గోస్వామి దగ్గరికి వెళ్ళి అడిగాడు. ఏమని, వెళ్తే సనాతన గోస్వామి అడిగాడు, ఏమిటి మళ్ళీ వచ్చావు అంటే, నేను బికాస్ ఐ నో ఇంకా నీ దగ్గర విలువైనటువంటి నగలేయో ఉన్నాయని నాకు తెలుసు, అందుకని వచ్చాను అని చెప్తాడు. అప్పుడు సనాతన గోస్వామి, ఆ రాయితీని నువ్వు పారేసే యమునా నదిలో అని చెప్తాడు. అప్పుడు ఇతను చాలా విసురుగా ఆ రాతిని ఆ బ్రాహ్మణుడు ఆయన చెప్పినట్లుగానే పడేస్తాడు, యమునా నదిలో విసురుతాడు. అయితే సనాతన గోస్వామి ఏం చెప్పాడంటే, ఇక్కడికి రా అని చెప్పి ఆయనకు ఒక మంత్రం చెప్తాడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని అది చెప్తాడు. నా దగ్గర ఈ మంత్రం చెప్పి, నా దగ్గర ఈ నగలు నాణ్యాలు ఇటువంటివి ఏమీ లేవు, ఈ ప్రాపంచిక ధనం ఏమీ లేదు నా దగ్గర, కానీ నా దగ్గర దివ్యమైనటువంటి ఈ ధనం ఉన్నది. ఈ భగవన్నామం మరి రాధా కృష్ణులు ఈ ధనంతో నీకు దగ్గరకు వస్తారు, చాలా త్వరలోనే నువ్వు వాళ్ళని పొందగలుగుతావు. కాబట్టి ఇక్కడే ఉండు, నీ కుమార్తె వివాహం కూడా దానంతట అదే జరిగిపోతుంది, నువ్వు ఇక్కడుండి ఈ హరే కృష్ణ మంత్రాన్ని జపించు అని చెప్పి అంటాడు. అప్పుడు ఈ బ్రాహ్మణుడు ఆయన చెప్పిన విధంగా చేసి చాలా గొప్ప నామస్మరణ మహత్యంతో అతను ఒక మహా ఋషిలాగా అవుతాడు. అంటే అంత పవిత్రం అయిన వ్యక్తిగా అయిపోతాడనమాట ఈ బ్రాహ్మణుడు ఆ మంత్ర జపంతో. సో ఈ సనాతన గోస్వామి మరి ఆయన పెద్ద వైష్ణవ భక్తుడు, బృందావనంలో ఉండేవాడు, మదనమోహన టెంపుల్ దగ్గర ఉండేవాడు అనమాట. మదనమోహన ఆలయం అనే చోట అక్కడ ఉండేవాడు ఈయన సనాతన గోస్వామి. రోజు కూడా ఈ గోపీశ్వర మహాదేవుణ్ణి దర్శనం చేసుకుంటూ ఉండేవాడు గుడికి వెళ్ళి.
ఒకసారి ఆయన యొక్క వృద్ధాప్యంలో సనాతన గోస్వామికి ఒక కళ వచ్చింది. ఏమని? గోపీశ్వర మహాదేవుడు ఆ కళలో ఆయన కనిపించి చెప్పాడు. ఏమని? నువ్వు ఇప్పుడు వృద్ధుడు అయ్యావు కాబట్టి అంత కష్టపడి నువ్వు ఆలయానికి వెళ్ళి నన్ను చూడక్కర్లేదు, పెద్దవాడు అయిపోయావు కాబట్టి అని చెప్పి చెప్తారు. కళలో శ్రీకృష్ణుడు గోపీశ్వర మహాదేవుడు ఆయన రోజు వెళ్ళి దర్శనం చేసుకుంటాడు కదా ఆలయంలో. ఆయన కళలోకి వచ్చి నువ్వు కొంచెం పెద్దవాడివి అయిపోయావు, ఇప్పుడు రోజు అక్కడి దాకా వెళ్ళి నన్ను దర్శనం చేసుకోవాల్సిన అవసరం లేదులే అని చెప్పినప్పుడు సనాతన గోస్వామి ఏమంటాడంటే, నేను వస్తూనే ఉంటాను, ఈ అలవాటు మార్చలేను నేను అని చెప్తాడు. అప్పుడు గోపీశ్వర మహాదేవుడు అంటారు, అయితే నేనే వస్తాను, నువ్వు ఎక్కడున్నావో నువ్వు అక్కడే ఉండు, నీ ఇంటి దగ్గరే అని చెప్తారు. నేనే నీ బన్ఖండి అనే చోటుకి నేనే వస్తాను, ఆయన ఉండే ప్రదేశం అన్నమాట. సో ఆ మర్నాడు ఈ గోపీశ్వర మహాదేవుడు ఆ బన్ఖండి అనే ప్రదేశంలో ఆయనకు దర్శనం ఇవ్వడం జరిగింది. అది ఆయన ఆలయానికి అంటే బన్ఖండి ఆయన ఆలయానికిను ఈ సనాతన గోస్వామి ఉండేటటువంటి నివాసానికి మధ్యలో ఉంది కరెక్ట్ గా ఆ ప్లేస్. సో అక్కడ ఇస్తాను అని చెప్పారు. బన్ఖండి అనే చోట నువ్వు అంత దూరం రావసరం లేదు, ఆలయం వరకు మధ్యలో నీకు ఆ బన్ఖండి అనే చోట కనిపిస్తాను అని చెప్తే, సో అక్కడ దర్శనం ఇవ్వటం జరిగింది అనమాట. అది చూసి సనాతన గోస్వామి విపరీతమైన ఆనందంతో ఆ దివ్యమైనటువంటి ఆ భక్తితో ఆయన ఆ రోజు నుంచి ఆ బన్ఖండి మహాదేవుణ్ణి రోజు కూడా అక్కడ దర్శించటం జరిగింది. సో ఇది ఒక కథ అన్నమాట. అంటే ఈ ఈ భగవన్నామ జపం ఈ కలియుగంలో మరి అదే మార్గం కాబట్టి భగవంతుణ్ణి తలుచుకోవటానికి సాధించటానికి ఈ బ్రాహ్మణుడు కూడా చెప్పింది, నువ్వు ఈ బంగారంతో కాదు, ఇది కాదు నీకు కావాల్సింది, నువ్వు భగవంతుణ్ణి తలుచుకున్నావు అంటే మరి ఆయనే నీకు కావలసినవన్నీ చేస్తాడు, నీ కుమార్తె వివాహం కూడా అదే జరిగిపోతుంది అని చెప్పడము. ఆ తర్వాత ఆ భగవంతుడి మీద భక్తితో ఈయన ఈ మార్గంలో ఉన్నాడు కాబట్టి భగవంతుడు రోజు ఆయనకు ఇక్కడికే తను ఉన్న చోట దగ్గరలోకి వచ్చి దర్శనం ఇవ్వడం అన్న విషయం ఇక్కడ మనం చూస్తున్నాం. సో అది ఒక కథ అన్నమాట, ఈ సనాతన గోస్వామి అని అన్న ఆయన కథ. వీళ్ళు చైతన్య మహాప్రభు టైంలో ఉన్నారు కాబట్టి ఆయనకు డైరెక్ట్ గా శిష్యులు కాబట్టి మరి ఆ రోజుల్లో మొట్టమొదటగా హరినామ జపం ని అధ్యయనం చేసి ప్రాక్టీస్ చేసి వాళ్ళల్లో వీళ్ళు మొదటి వాళ్ళు, ముఖ్యులు ఈ 6 కూడా. అందుకే వాళ్ళ గోస్వాములు అనే పేరు వచ్చింది. సో ఈ సనాతన గోస్వామి మరి ఈ రకంగా ఆయన భగవంతుడే ఆయనకు వచ్చి దర్శనం ఇవ్వటం చూస్తున్నాం. సో ఇది సార్వత్రికం విశ్వవ్యాపి అయినటువంటి ఈ మంత్రం కృష్ణవర్ణం త్రిసకృష్ణం సంగోపంగస్త్ర పర్షదం యజ్ఞై సంకీర్తన ప్రాయైర్ యజంతి హిసు మేధస. అంటే ఈ కలియుగంలో మరి బుద్ధి విచక్షణ ఉన్న మనుషులు, వివేకవంతులు ఈ జపాన్ని కలిసి చేస్తూ భగవంతుణ్ణి ఈ రకంగా పూజిస్తారు. ఎప్పుడు ఎలా అంటే నిత్యము నామజపంతో భగవంతుణ్ణి పూజిస్తారు. ఆయన అంటే అని చెప్పి శ్రీమద్ భాగవతంలో ఇలా రాశారనమాట. 11 భాగవతంలో ఒక్కొక్క అధ్యాయం గ్రూప్స్ ఆఫ్ చాప్టర్స్ ని ఒక స్కందం అంటారు, ఇంగ్లీష్ లో క్యాంటో అంటాము. సో ఈచ్ క్యాంటోలో కొన్ని చాప్టర్స్ ఉంటాయన్నమాట, గ్రూప్ ఆఫ్ చాప్టర్స్. సో 11th క్యాంటో 5th చాప్టర్ 32nd శ్లోక ఇదన్నమాట. సో 10th చాప్టర్ అంతా కృష్ణావతారం ఉంటుంది భాగవతంలో. 11th చాప్టర్ అంతా కూడా ఉద్ధవుడికి శ్రీకృష్ణుడు చెప్పినటువంటి వేదాంతం, అంటే మన భగవద్గీతలో మనం చదివిన విషయాలు లాంటివే
11th క్యాంటోలో ఉద్ధవుడికి శ్రీకృష్ణుడు చెప్పినవి ఉంటాయి. సో ఆ 11th క్యాంటోలో 5th చాప్టర్లో ఈ రకంగా చెప్పారట. ఏమని చెప్పారు? ఈ కలియుగంలో మరి వివేకవంతులు ఈ రకంగా భగవన్నామ జపంతో భగవంతుణ్ణి నిత్యము నామ జపంతో భగవంతుణ్ణి ఆరాధిస్తారు. ఈ ఆయన అంటే భగవంతుడు నలుపు కాకపోయినప్పటికీ ఆయన కృష్ణుడే అని చెప్తున్నారు. అంటే కలియుగంలో భగవంతుడు అప్పుడప్పుడు అవతరిస్తాను అని చెప్తున్నారు, ఒకేసారి కాదు. సో కలియుగంలో 15వ శతాబ్దంలో ఉన్నటువంటి చైతన్య మహాప్రభు కృష్ణ అవతారమే అన్నదానికి ఇక్కడ ఈ శ్లోకాన్ని ఉదహరిస్తున్నారనమాట. సో చైతన్య మహాప్రభు నలుపు కాదు, శ్రీకృష్ణుడు నలుపు. అయితే ఆయన నలుపు కానప్పటికీ ఆయన కృష్ణుడే. ఆయన మరి తన యొక్క అసోసియేట్స్ అంటే మరి తనతో పాటు ఉన్న వాళ్ళ తర్వాత తన యొక్క ఆయుధాలతో అన్నిటితో కూడా ఆయన అవతరించారు అని చెప్తున్నారు. సో ఆయన సహచరులు, సేవకులు, ఆయుధాలు వీళ్ళంతా కూడా ఆయనతో పాటు ఉన్నారు. సో మరి సహచరులు అంటే చైతన్య మహాప్రభు ఆయనతో పాటు నిత్యానంద ప్రభు, ఇక్కడ బ్లూలో చూపిస్తున్నారు, ఎల్లోలో చైతన్య మహాప్రభు, ఆ తర్వాత అద్వైతాచార్యులు అంటే నిత్యానంద ప్రభునేమో బలరాముడు అవతారం అని చెప్తారు. మరి ఇక్కడ రెడ్ లో ఉన్నదేమో గదాధార పండితుడు, ఆయన రాధాదేవి అవతారం అని చెప్తారు. మరి అద్వైతాచార్యుడు అంటే శివ విష్ణువుల స్వరూపం అని చెప్తారు. ఈ శ్రీవాసాంగన ప్రభు గారు శ్రీవాసాంగన గారు ఆయన ఇంకొక అనుచరుడు అనమాట. సో వీళ్ళంతా కూడా మరి నారదుడు, ఆయన నారదుడు అవతారం అని చెప్తారు. సో ఈ 5గురు ఆయన యొక్క అనుచరులతో ఆయన మరి ఈ ముఖ్య శిష్యులు, ఆ తర్వాత ఈ గోస్వాములు, ఆయనకు 6గురు గోస్వాములు, సనాతన గోస్వామి, రూప గోస్వామి, ఇలా 6గురు ఉన్నారు. 6గురు కూడా ఆయన భక్తులు. సో అందుకని ఆయన తన యొక్క అనుచరులతో తన యొక్క ఆయుధం ఏమిటి అంటే వీళ్ళందరితో వస్తారు అని భాగవతంలో రాస్తుంది. సో ఆ విషయాన్ని ఇక్కడ ఆ శ్లోకాన్ని చెప్తున్నారు. సో హరినామ మంత్రం యొక్క వైభవం ఏమిటి అన్నది ఇప్పుడు మనం చూసాము. హరే కృష్ణ. కళ్యాణి మాతాజీ, హరే కృష్ణ ఉన్నారా మాతాజీ? మీరు కో-హోస్ట్ ఇప్పుడు. సో ఇది షార్ట్ లెసన్. ఓకే, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో ఒక రౌండ్ భజన పెడదాం మాతాజీ, అది అయిన తర్వాత మనం క్లాస్ ఎండ్ చేద్దాము. సో చూసాం కాబట్టి హరినామం గురించి ఒక రౌండ్ జపం చేసిన తర్వాత క్లాస్ ఎండ్ చేద్దాం. సత్యయుగంలో తపస్సు, త్రేతాయుగంలో యజ్ఞం, ద్వాపర యుగంలో అర్చన, కలియుగంలో నామస్మరణ. సో లావణ్య మాతాజీ పెట్టారు. వెరీ గుడ్, కరెక్ట్. ఓకే, హరే కృష్ణ. మీరు స్క్రీన్ షేర్ చేయొచ్చు మాతాజీ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మాతాజీ స్క్రీన్ షేర్ చేస్తారు. సో అందరూ మనం కూడా ఒక రౌండ్ చేసి ఆ తర్వాత మనం క్లాస్ ఎండ్ చేద్దాము. ఓకే మాతాజీ. హరే కృష్ణ.